వెల్కమ్ టు మై రెసిపీ 78. ఇవాళ మన రెసిపీ వచ్చేసి అరటికాయ ఫ్రై ఫ్రెండ్స్. సింపుల్ మెథడ్లో తొందరగా అయిపోతుంది. చాలా టేస్టీ, చాలా బాగుంటుంది ఫ్రెండ్స్. మీరు ఒకసారి ట్రై చేసి చూడండి ఫ్రెండ్స్. రండి ఫ్రెండ్స్, వీడియోలోకి వెళ్ళిపోదాం. ఇలా 3 అరటికాయలు తీసుకోవాలి. అరటికాయలు తీసుకున్న తర్వాత కొద్దిగా నీళ్ళు తీసుకోవాలి. దానికి నీళ్ళు తీసుకుని కొద్దిగా సాల్ట్ వేసుకోవాలి. సాల్ట్ వేసుకున్న తర్వాత దాంట్లో కొద్దిగా మజ్జిగ వేసుకోవాలి. మజ్జిగ వేసుకొని పక్కన పెట్టేసుకోవాలి. తర్వాత మన అరటికాయ తీసుకొని ఇలాగా తొక్క తీసుకోవాలి. బాగా లోపల దాకా కాకుండా ఇలా పైగా కొద్ది తీసేసుకోవాలి. మనము ఇలాగా కట్ చేసుకోవాలి. మరి పెద్ద కాక మరి చిన్న కాకుండా మీడియం సైజులో మనం కట్ చేసుకోవాలి. మజ్జిగ నీళ్ళు వేయడం వల్ల ఏంటంటే తొందరగా నల్లగవ్వు అన్నమాట కాయలు. స్టవ్ మీద కళాయి పెట్టేసుకోవాలి. కళాయి పెట్టుకున్న తర్వాత స్టవ్ వెలిగించుకోవాలి. తర్వాత కొద్దిగా ఆయిల్ వేసుకోవాలి. 1 టీ స్పూన్ పచ్చెనగపప్పు వేసుకోవాలి. 1 టీ స్పూన్ జీలకర్ర వేసుకోవాలి. 1 టీ స్పూన్ పోపు వేసుకో 1 టీ స్పూన్ ఆవాలు వేసుకోవాలి. ఎండుమిర్చి 2-3 వేసుకోవాలి. ఇలా పోపులు వేగినట్టునే మనము కట్ చేసుకున్న అరటికాయలన్నీ వేసేసుకోవాలి. వేసుకొని లో ఫ్లేమ్లోనే పెట్టుకొని మనం ఇలాగా తిప్పుకోవాలి. హైలో పెట్టేస్తే అంటేసుకుంటుంది. కింద అంటుకోకుండా ఉండాలంటే ఇలాగా లో ఫ్లేమ్ పెట్టుకొని మనం ఫ్రై చేసుకోవాలి. ఇలాగా నిదానంగా కలుపుకోవాలి. దాంట్లో కొద్దిగా పసుపు వేసుకోవాలి. ఇలాగా కలుపుకోవాలి అంతాను. కొద్దిగా ఉప్పు వేసుకున్నాము. ఆల్రెడీ మనం ఉప్పు వేసాము నీటిలో వండేటప్పుడు. ఇప్పుడు కొద్దిగా వేసుకుంటున్నాము. వేసుకొని కలుపుకోవాలి. ఇలాగ ఉండగా మనం ఏం చేయాలంటే ఇలా మిక్సీ గిన్నె ఒకటి తీసుకోవాలి. ఒక 4-5 ఎండుమిర్చి వేసుకోవాలి. 1 టీ స్పూన్ ధనియాలు వేసుకోవాలి. హాఫ్ టీ స్పూన్ వచ్చి జీలకర్ర వేసుకోవాలి. కొద్దిగా వచ్చి ఎండు కొబ్బరి ఉంటుంది కదా, అలాగే చిన్న ముక్కలు కట్ చేసుకుని ఇలా వేసుకోవాలి. నువ్వులు వచ్చి 1 టేబుల్ స్పూన్ వేసుకోవాలి. ఎల్లుల్లి రబ్బర్ వచ్చి ఒక 10 ఇలా తీసుకొని వేసుకోవాలి. ఇప్పుడు మనం మిక్సీ గిన్నెకి మూత పెట్టుకొని మనం మిక్సీ పెట్టేసుకుని రావాలి. ఇలాగా మనం గ్రైండ్ చేసుకోవాలి. మన ఎండుమిర్చి బదులు మన కారపొడి కూడా వేసుకోవచ్చు, మన ఇష్టం. కొద్దిగా ఉప్పు వేసుకోవాలి. ఉప్పు వేసుకొని ఒక్కసారి తిప్పుకోవాలి. మనము ఇలా తిప్పేసుకోవాలి. తర్వాత మన ఫ్రైని చేద్దాము. కలుపుకొనే ఉండాలి. కొద్దిసేపు ఒకసారి ఇలా కలుపుకోవాలి, లేకుంటే అడుగు పట్టేస్తుంది. ఇక్కడ వచ్చి మన అరటికాయ ఎంతవరకు వేగిందో చూద్దాము. ఉడికింది. మరీ మెత్తగా అవ్వకూడదు, ఈ మాత్రం చాలు మనకి. ఇప్పుడు ఏం చేయాలంటే మనము ఇందాక మిక్సీ పెట్టుకున్నాక పౌడర్ని వేసేసుకోవాలి. ఆ పౌడర్ని వేసుకున్నాక మనం కలుపుకోవాలి. కొంచెంసేపు మనము అంత పచ్చిగానే వేసుకున్నాం కాబట్టి ఆ పచ్చి వాసన అంతా పోయేంత వరకు కొంచెంసేపు దీంట్లో మగ్గనివ్వాలి. మనం ఏం చేయాలంటే కొంచెంసేపు మూత పెట్టేసుకున్నాము. ఇలా మూత పెట్టేసుకోవాలి. చూద్దాం కొంచెంసేపు అయింది కదా. ఇప్పుడు మనం దాంట్లో కొద్దిగా కరివేపాకు వేసుకుందాం. ఇప్పుడు
ఫ్రై వచ్చేసి మీకు పప్పుచారులోకి కానీ, సాంబార్లోకి కానీ, రసంలోకి కానీ చాలా చాలా బాగుంటుంది. కారం కారంగా బాగా టేస్ట్ చాలా బాగుంటుంది ఫ్రెండ్స్. మీరు ఒకసారి ట్రై చేసుకోండి ఫ్రెండ్స్. ఎక్కువ మట్టుకు అయితే ఈ అరటికాయ మట్టుకు ఎక్కువ ఉడికిపోకూడదు, కరెక్ట్గా ఉండాలి. ఇలా ఉండాలి, సరిపోతుంది. ఇలా కలుపుకున్న దాని మీద మళ్ళీ మనం కొద్దిగా లైట్గా కొత్తిమీర చల్లుకొని సర్వ్ చేసుకోవడమే. మనం సర్వ్ చేసేసుకున్నాం. నచ్చిందా? మీకు నచ్చిన కనుకైతే నా రెసిపీకి లైక్ చేసి, షేర్ చేసి, సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. ఒకసారి ట్రై చేసి చూడండి ఫ్రెండ్స్, చాలా బాగుంటుంది. మీరు ఒకసారి అరటికాయ ఫ్రై ఇలా చేసి చూడండి. మన రసంలోకి కానీ, సాంబార్లోకి కానీ, పప్పుచారులోకి అయినా సరే చాలా బాగుంటుంది. సైడ్ డిష్గా మనం నంచుకోవడానికి చాలా చాలా టేస్టీగా ఉంటుంది. ఓకే ఫ్రెండ్స్, బాయ్ ఫ్రెండ్స్. మళ్ళీ రేపు కొత్త వీడియోలో కలుద్దాం. బాయ్.